สดับรับฟังกันตลอด 24 ชั่วโมง แล้วก็สามารถฟังได้ทั่วโลก ใครที่บอกให้ผู้อื่นดาวน์โหลดแอปพลิเคชันนี้ ได้บุญ ท่านสาธุชนทั้งหลาย ในวันนี้ รายการคดีโลกคดีธรรม ยังคงนำธรรมบรรยายของพระมหาสม สิริปัญโญ ที่ท่านบรรยายไว้ในหัวข้อเรื่อง โทษของยุค มานำเสนอต่อท่านผู้ฟังเช่นเคย วันนี้เป็นช่วงสุดท้ายของตอน เดี๋ยวเรามาติดตามรับฟังพร้อมๆ กัน ก่อนอื่นขอฝากข่าวประชาสัมพันธ์ เชิญชวนศรัทธาสาธุชนร่วมทอดกฐิน ปีนี้วัดป่าจริยธรรม ทอดกฐิน 22-23 ตุลาคม วัดศรีอุดมวงศ์ วันที่ 8-9 พฤศจิกายน วัดฝายหิน ทอดกฐินวันที่ 30 ตุลาคม วัดหนองก๋ายทอดกฐินวันที่ 7 พฤศจิกายน วัดอารามมงคล ทอดกฐินวันที่ 13-14 พฤศจิกายน วัดบ้านปลาคูณ ทอดกฐินวันที่ 23-24 ตุลาคม วัดสามชุก ทอดกฐินวันที่ 19 พฤศจิกายน สถานีโทรทัศน์ดีดีทีวี ไปจัดทอดกฐินที่วัดสามชุก 19 พฤศจิกายน ขอเชิญชวนศรัทธาสาธุชนได้ร่วมกันเป็นเจ้าภาพ และไปร่วมงานกันที่วัดสามชุก อำเภอสามชุก จังหวัดสุพรรณบุรี หลังจากทอดกฐินแล้ววัดสามชุก จัดปฏิบัติธรรมต่อเนื่อง เชิญชวนญาติโยมอุบาสกอุบาสิกาเข้าร่วมปฏิบัติธรรมกรรมฐานกันได้ 4 คืน 5 วัน ที่วัดสามชุก เริ่มวันที่ 19 เป็นต้นไป 19 พฤศจิกายนนะฮะ โทรศัพท์สอบถามรายละเอียดที่หมายเลข 089 000 8462 สำหรับสวนป่าสามัคคีธรรมที่อาตมาภาพดูแลต้นไม้ ก็เปิดโอกาสให้ญาติโยมได้ร่วมทอดผ้าป่าออนไลน์ได้ตลอดทั้งปี เป็นการส่งเสริมการปลูกป่านะโยมนะ ท่านสามารถที่จะโอนปัจจัยทำบุญได้ต่อเนื่อง ที่บัญชีธนาคารไทยพาณิชย์ สาขาบางลำพู เลขบัญชี 114 214 9897 อนุโมทนาสาธุ เพื่อไม่ให้เป็นการเสียเวลา มาติดตามรับฟังธรรมบรรยายช่วงสุดท้ายของตอนที่มีชื่อว่า โทษของยุค โดยพระอาจารย์มหาสม สิริปัญโญ ได้พร้อมๆ กัน ณ บัดนี้ ไปยอมนอน ให้เขาดัด ให้เขาขูด ให้เขาเขี่ย บางคน อันข้อยเหลือตนได้ซุ่มไปผ่าตัดแปลงเพศนั่นดอก อันอีตุ่มนั่นมันไปผ่าตัดแปลงเพศ เป็นผู้หญิงแล้วได้ บักตุ่ม บักอีตุ่มมัน บักผู้แม่นั่น มันชกมวยเก่ง ผู้ชายยังสู้มันไม่ได้น่ะ แต่มันไปแพ้อยู่ญี่ปุ่น อาตมาพูดไว้ ไปแพ้บักนั่นมันหล่อ ตีหน้ามัน ย่านหน้ามันซ้ำ มันไปมักบักนั่น สิชกหน้าบักนั่นบักใดก็ มันหล่อนะ บักคู่ชกมันนะ บักอีตุ่มนี่มันจิตใจมันเป็นผู้หญิงนะ คันสิชกหน้ามัน บักนั่นมันหล่อ ย่านหน้ามันซ้ำ บักนั่นมันก็บ่ฮู้แล้วว่าอีตุ่มมัก มันก็เตะเอาเกือบตาย กลับมาจากญี่ปุ่นมันก็เลยมาแปลงเพศให้เป็นผู้หญิง อันนี้เขาสัมภาษณ์นะ ดูมันจะเป็นรายการของคุณสัญญา ไม่รู้รายการอะไร บักสัญญาน่ะนะ รายการอิหยัง ประมาณจัก 4 ทุ่มหรือ 3 ทุ่มกว่าๆ จำบ่แม่น บักสัญญา คุณากรน่ะนะ ผมจำไม่ได้ว่ารายการนี้คุ้นๆ อยู่ รายการนี้แหละ บักขอนแก่นเคยไปออก บักแท็กซี่ซื่อสัตย์น่ะนะ เขาจับไปขังคุกอยู่นั่น บักสมพงษ์อะ สมพงษ์เลือดทหารน่ะ รายการนั่นแหละ รายการเดียวกันนั่นแหละ อีตุ่มมันไปออก เขาเอาไปสัมภาษณ์เรื่องจะผ่าตัดแปลงเพศ มันยอมเจ็บอะ ยอมให้เขาผ่า ยอมให้เขาฉีดยา ฉีดซิลิโคน ฉีดหยังก็เอา แต่มึงสิเฮ็ด ขอให้กูได้งาม บางคนเจาะหูห้อย ข้อยว่าแม่นล้อรถจักรยาน โอ้ อันแม่นตกหนองจอกหลายๆ มึงจมตายคักๆ ข้อยนั่งคิดอยู่เนาะ บ่กล้าเว้าดอก ย้านเขาเครียดนะ เพราะว่ามัน อันซ่ำแม่ออกไซนี่มันยังธรรมดาดอกนี่ อันตัวนั้นมันล้อรถคักๆ นี่ ข้อยเบิ่งนั่น ตัวนั้นได้สิพาจมเดี๋ยวนี้ มันสิเกี่ยวจอกเกี่ยวแหนนั่นนะ คันหนองใดเทาหลายๆ นี่มึงเตรียมตัวโลด เทามันสิเข้าไปเกี่ยวในกระตอนหูเพิ่นน่ะ โอ้ย เขาเจ้าก็ยอมเนาะ อันนี้ก็บ่ปานใด อันซุมหนึ่งสนเค้าบัดนี้ สนเค้า ยักเมา สนเค้า แทงอันนี้ ไอ้เหล็กเข้าไปนั่นน่ะ โอ้ย นี่จะแม่นซุมหมู่ลูกศิษย์ของเจ้าแม่เจ้าพ่อทั้งหลาย ยามเขากินเจนั่นนะ โอ้ แทงเข้าไป จนหามหลาว อันซุมหามหลาวนี่อยู่ทางข้างนี่ ข้างละสองคนเนี่ย หลาวมันใหญ่โพด แทงแก้มแหม ทะลุแทงลิ้น เพื่อจะใช้เวทนาไปในทางที่ไม่ชอบธรรมนี่ ยอม ยอม อันนี้ยอม เพื่อความสุขที่มันมีอามิสนี่ยอม บางคนก็ยอมทรมานเจ้าของ เบิ่งโทรทัศน์ เบิ่งละครเบิดมื้อเบิดคืนก็มี บ่นอนฮอด 4 ทุ่มยังติดละครอยู่ก็มี อันนี้ก็เรียกว่าใช้เวทนาไม่ถูกประเภท แทนที่จะมานั่งสมาธิ อดหลับอดนอน มาฟังธรรม อดหลับอดนอน บ่เอา เนี่ย คือลักษณะที่กล่าวมานี้ พระพุทธเจ้าเรียกว่า ไม่รู้จักเหตุ ไม่รู้จักผล ไม่รู้จักตน ไม่รู้จักประมาณ ไม่รู้จักกาล ไม่รู้จักเวลา ไม่รู้จักบุคคลสถานที่ ก็คือสัปปุริสธรรมนั่น จะต้องมีความหมายตรงกันข้าม ต้องรู้จักเหตุ รู้จักผล อัตถัญญุตา ธัมมัญญุตา อัตถัญญุตา ปุริสกาลัญญุตา อัตตัญญุตา กาลัญญุตา ปุริสัญญุตา ก็คือรู้จักเหตุ รู้จักผล รู้จักตน รู้จักประมาณ รู้จักกาล รู้จักเวลา อันนี้ก็คือธรรมของสัตบุรุษ พุทธเจ้าแล้วจำแนกไว้แล้ว ท่านธรรมแต่ละหมวดเนี่ยมันจึงแก้ปัญหาเฉพาะ เฉพาะ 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 จัดหมวดหมู่ให้เรียบร้อยว่าธรรมอันนี้แก้ปัญหาระดับสังคม ธรรมอันนี้แก้ปัญหาระดับส่วนตัว ธรรมอันนี้แก้ปัญหาระดับครอบครัวระหว่างสามีภรรยา ก็เรียกว่าฆราวาสธรรม บอกไว้เบิดเกลี้ยงๆ เราในปัจจุบันแก้ปัญหาไม่ได้ เพราะว่าไม่ได้เอาธรรมะพุทธเจ้ามาแก้ปัญหา จะหาเม็ดเงินมาแก้ปัญหา เรียกว่า GDP บ้าง เรียกว่า GNP บ้าง เรียกว่าอะไรแล้วแต่จะเรียก การลงทุนแบบนี้เรียกว่าตลาดหุ้น การลงทุนแบบนี้เรียกว่าตราสารหนี้ การลงทุนแบบนี้เรียกว่าตลาดพลังงาน การลงทุนกับพลังงาน อะไรก็ว่ากันไป ก็เลยไปวิ่งตามภายนอกนี่นะ หาสิ่งเหล่านั้นมาเป็นที่พึ่งเป็นความสุข ไม่มีทาง ต่อให้มีเงินครอบครัวละ 10 ล้าน 20 ล้าน ไม่มีแก้ปัญหาได้ ปัญหาของพระพุทธเจ้านี่ พระพุทธองค์ได้บอกไว้หมดแล้วว่าปัญหามันไม่มีอะไรดอก นอกจากขันธ์ห้าเรานี่คือความทุกข์เกิดแก่เจ็บตายนี่แหละ ตัวนี้คือปัญหาใหญ่ ปัญหาเร่งด่วนของโลก เฮาพัดบ่แก้ ไปนำแก้ทางนอกปะนี่ แต่ก่อนไม่มีโทรทัศน์ คิดว่าจะเอาโทรทัศน์มาช่วยแก้ปัญหา อยากมีความสุขกับโทรทัศน์ ปรากฏว่าบ่ได้มีความสุขกับโทรทัศน์ มานั่งฮ้องไห้นำโทรทัศน์แม่ใหญ่หนึ่งอะ นั่งเบิ่งละครเพิ่นฮ้องไห้เหลือตน โอ้ย แม่ใหญ่เอ้ยเนาะ แต่กี้ว่าบ่ทันมีโทรทัศน์ เจ้าคือจั่งมีความสุข มีโทรทัศน์ทุกข์กว่าเก่าบัดนี้ พอมีโทรศัพท์มาก็มีความทุกข์ พอมีตู้เย็นมาก็มีความทุกข์ พอมีพัดลมมาก็มีความทุกข์ พอมีบ้านหลังใหญ่ก็มีความทุกข์ พอมีรถหลายๆ คันก็มีความทุกข์ แนวหมู่นี้มีแต่ห่วงเบิดเด้บัดนี้ หาเงื่อนไขมาม่วงมาผูกมัดเจ้าของ นะ เคยคิดว่าจะหาสิ่งเหล่านี้มาเสริมความสุข ปรากฏว่าไม่ได้ความสุขเลย มีแต่ห่วง แต่ก่อนมันบ่มีหยังหลาย บ้านนอกคอกนาเฮาก็มีพ่อมีแม่มีลูก ความสุขมันไม่ถูกหารเยอะขนาดนี้ ทุกวันนี้ความสุขมันถูกหารเยอะแยะมากมาย ก็มีควายอีตู้ มีหมูอยู่ในคอก มีลูก 12 คน เอาจนสุดสมัยก่อนนั่น มีพ่อมีแม่ มันก็มีแค่นี้ นอกนั้นก็มีเพื่อนบ้าน ก็มีแกงหม้อหนึ่งก็ส่งกันบ้านใกล้บ้านเคียง แต่ทุกวันนี้ความสุขมันถูกหาร นอกจากลูก นอกจากควายอีตู้ นอกจากหมูในคอก แล้วก็มีโทรทัศน์ มีรถ มีโทรศัพท์ มีเจ้าหนี้ก็มีสหกรณ์ มี ธ.ก.ส. มีหนี้เงิน 280,000 มีเงินล้าน มีกองทุนหมู่บ้าน มีกองทุนแม่บ้าน มี โอ้ย นับกองทุนเกือบพอ 100 กองทุนอยู่ในหมู่บ้าน มีข้าวฉาง แต่ก่อนคนเป็นหนี้เดินเข้าบ้านนี่ก้มหน้า บ่กล้าไปไส ย้านเขาว่าอีขี้ทุกข์ขี้ยาก ซุมื้อเพิ่นไปยืนค้ำแอวเบิดหน้าเทอเลอเถียงเอา บ่ให้แม่แก่บ่ เพิ่นเก่งหลายนี่ นี่ล่ะนี่ ไอ้ปลาบ่พอใจน้ำอยู่ในหนองคองเขื่อน อยากสิขึ้นต้นไม้โหนเล่นแข่งกระแต พระก็มีบ่แพ้ เจ้ามาสร้างหลบหนี อยากไปนอนกับผีอยู่ในดงดาว ฮอดยามหนาวของสิพอใจตุ้มก็คือปอยผ้าห่ม สั่งมาครัวได้น้ำเทถอกเข้าใส่หัว ผัวสิพอใจสู้เมียโตบ่โออาว พวกผู้สาวสิพอใจขี้คร้านทาแป้งแต่งแต่โต โลกสิเกิดอาวโอกับตาวตาลบัด บ่แม่นยามลมพัดหาลมพัดเซยตอง บ่แม่นคองฝนฟ้าสายฝนพัดเล่งหลั่ง บ่แม่นยามแห้งแล้งดินนั่นกะเลาแหง ฮอดยามฝนกะแหกแล้งดินหากง่ายเป็นผง ฝนมาหลงทางเที่ยวได้เกี่ยวเอาอยู่ในน้ำ ถึงมายามลกกะดำนาข้าวกะเหี่ยว บัดว่าถึงยามเกี่ยวฝูงหมกกบเขียดฮ้องฝนเท่งพัดเล่งลง คือไม่พอใจไม่มีฉันทะยินดีกับความสุขที่เคยมีอยู่ อยากแสวงหาความสุขข้างนอกมากมาย ดังนั้นมันก็เลยทำให้คนรอบข้างมีความทุกข์ไปหมด เพราะเราแสวงหาภายนอก ทุกคนก็มีเงื่อนไขยุบยิบเต็มไปหมด เหมือนคนนั่งเล่นไพ่อันนี้นี่ ทุกคนอยากจะได้ คือมีอยู่บ่คนนั่งเล่นไพ่ปนอยู่นั่นคนหนึ่ง สาธุเด้อให้บักนั้นได้เงินกู มีอยู่บ่ คนแปดคนอยากได้ถึงแปดคน มันแม่นหยังสิเกิดขึ้นบัดนี้ เอาคนโลภแปดคนไปนั่งล้อมวงนี่ ครอบครัวของพระเวสสันดรมีเพียงสี่คนเท่านั้น ทั้งสี่คนนั้นมีจิตใจเป็นบุญทั้งสี่คน มันจึงเกิดความสุขขึ้นในบ้าน พระเวสสันดรให้ช้างไปไม่มีเงื่อนไข ไม่มีปัญหา หัตถินาเคปทินนัมหิ เมธนีปะสัมปกัมปะทะ พอให้ช้างตัวประเสริฐปั๊บไปนั้น แผ่นดินเกิดสะเทือนเรือนหวั่นไหว รับทราบไปถึงพรหมโลก นั่นคือปฏิสัมพันธ์ หรือว่ามีปฏิกิริยาทางเคมี เรียกว่าการแตกตัวของระบบธรรมะ รับทราบไปถึงพรหมโลกจึงเกิดแผ่นดินหวั่นไหวขึ้น การที่แผ่นดินไหวนั้นไม่ได้เกิดความเสียหายแม้แต่น้อย ไม่มีตึกถล่มทลาย ไม่มีคนตายเพราะแผ่นดินไหวนั้น เพราะมันเป็นแผ่นดินไหวที่รับทราบจากความใจบุญของคนคนหนึ่ง เนี่ย ไผได้อยู่ใกล้ก็มีความสุข พระสงฆ์องค์ข้าเจ้าได้ยินว่านางวิสาขาจะมาวัดปานนี้ อุ้ย ดีใจ นางวิสาขานี่คันบ่ได้ไปร่วมบุญเฮือนไผเขาถามหาเด้ ลาวสิเป็นหัวหน้าเป็นแม่ใหญ่ บ้านนั้นจะทำบุญต้องมีการเชิญนางวิสาขาไปเป็นประธาน บ้านโน้นจะทำบุญก็ต้องเชิญนางวิสาขาไปเป็นประธาน เขาดีใจ คือในหลวงเฮาเห็นบ่ ขนาดนอนป่วยอยู่โรงพยาบาลศิริราช คนก็ยังไปเฝ้าอยู่ใต้โรงพยาบาล สวดมนต์เป็นหมื่นแต่ละมื้อแต่ละคืน ให้พระองค์ทรงหายจากอาการพระประชวร หมู่ไทเฮานี่สิมีบ่ล่ะลักษณะนั้น เห็นหน้าเพ้อเว่อเพ้อเว่อมาสิเว้าหยัง มายืมกูอีกแล้ว ลงทางหลังไปจ่อย มึงมายืมเงินกูแล้ว สิเว้าหยังคักตั้งแต่อันคนสิมายืมเงิน เจ้าหนี้ก็คือกัน มาอีกแล้ว เฒ่าแม่ใหญ่นั่น ลงทางหลังเงินนี่คือกัน สิมาทวงอะ บ่แม่นมาทวงธรรมดาเด้ มาด่าพ่อกับแม่นำนี่นะ กอมันนี่นะ คันแม่นว่า เออ ไปจั่งใดเฒ่ายาย อยู่ดีมีแฮงอยู่บ่น้อ ไปจั่งใด ซักหน้าเถิงหลังบ่เดี๋ยวนี้ คันบ่มีอิหยังพอจำเป็นก็อันค้างไว้ก่อนเด้อ ซั่น ข้อยก็พอมีอยู่พอใช้อยู่ดอก ลูกหนี้ได้ยินจั่งซี้ โอ้ย มีแฮงอกมีแฮงใจ เจ้าหนี้จั่งซี้แหน่แหม เขาก็สิแผ่เมตตาให้เกิดชาติหน้า ให้เจ้าร่ำให้เจ้ารวยเด้อ ให้เป็นหม่องเพิ่งหม่องเซาของข้อยอีก น่ะ เห็นบ่ ตัวนี้ล่ะ โอ้ย มาอีกแล้ว ยักษ์มาอีกแล้ว กูบ่อยู่แล้ว คือได้เห็นเจ้าหนี้มา เจ้าหนี้คนจั่งซั่น คนลูกหนี้ก็เป็นทุกข์ ปีนี้เขาจึงมีการฟ้องร้องพวกทวงหนี้จ๋อยไปตามๆ กันเลยนี่ พวกรับจ้างทวงหนี้ปีนี้ตกงานไปหลายบริษัท นั่นน่ะ ไปเป็นผู้ทวงหนี้ ลูกหนี้ก็เป็นทุกข์ บัดนี้ในทางตรงกันข้าม คนบางคนเป็นลูกหนี้ เจ้าหนี้ก็เป็นทุกข์ คือบ่มีสัจจะ บ่รักษาสัจจะ ยืมเงินเขาไปก็บ่มีสัจจะ สรุปแล้วก็คือคนขาดธรรมะ ใครได้อยู่ใกล้ก็เป็นทุกข์ไปหมด อาตมายังพูดเล่นๆ เลย ก็เพิ่งพูดมางานอาตมานี่แหละ พูดมาเมื่อสักกุมภาที่ผ่านมา ว่าคนขี้ร้ายบางคนนี่ คนรอบข้างก็ยังเป็นทุกข์ ย่างเข้าไปในร้านเสริมสวยนี่ก็เป็นทุกข์แล้ว เจ้าของร้านเขานี่ เพราะว่าเขาหนักใจนะ คนขี้ร้ายแฮงโพดย่างเข้าร้าน คันคนงามๆ เขาก็บ่ได้แต่งหลายแม่นบ่ แต่คันคนขี้ร้ายเข้ามา เอาอีกแล้ว เพราะว่าเพิ่นเข้าไปนั่นบ่แม่น บ่ได้อ่อนน้อมถ่อมโตนั่นนะ เว้าง่ายๆ ว่าเกินความสามารถที่ช่างเขาสิเฮ็ดได้ เข้าไปนำร้านเพิ่นก็แนมเบิ่ง เอาจั่งซี้ล่ะเพิ่นนะ เพิ่นสิใส่คนงามๆ นะ เอาจั่งซี้ล่ะเพิ่นนะ เจ้าของร้านเขาก็ โอ้ย กูสิเฮ็ดให้มึงงามได้จั่งใดน้อนี่เนาะ เขาคิดเนาะ ซี้ บัดซี้ใส่ดาราก็บ่เบิ่งเจ้าของนี่ เป็นหยังขี้ร้ายปาน ดอกไม้ก็จนเหี่ยวโว้ย ย่างผ่านไปนั่น มันบ่แม่นขี้ร้ายจั่งใด๋ ซั่นมันเอาจั่งซี้ล่ะ เพิ่นว่า เว้าแล้วไปนั่งลงในเก้าอี้ นอนให้เขาเฮ็ดให้แต่งให้เพิ่นงามหั้นนะ เขาสิเฮ็ดให้งามจั่งใด๋ ก็เจ้าของขี้ร้ายปาน บ้านเฮาอะ มันสิเปรียบเทียบมีสองอย่างเด้อ ขี้ร้ายปานยักษ์ซดน้ำร้อน กับขี้ร้ายปานอึ่งยืน มีบางคนเพิ่มเข้ามาอีก ขี้ร้ายปานขี้คันคากทาปูน มีสาม อันยักษ์ซดน้ำร้อน มันว่ายักษ์มันก็ขี้ร้ายอยู่แล้วนะ บัดยังไปซดน้ำร้อนเขาอีก เหื่อแตกออกมา ยักษ์เหื่อแตก เจ้าก็ลองคิดเบิ่ง แต่เหื่อมันบ่แตก มันก็ยังขี้ร้ายอยู่แล้ว อันยักษ์ อันนั้นความขี้เหร่ดับเบิลน่ะนะ อันแม่นจับ รถถูกจับก็ดับเบิล ดับเบิลไฟน์ ดับเบิลไฟน์ คืออันไฟน์นี่คือมันงามอยู่แล้วนะ แต่ว่าคันถูกปรับ เขาเอาไปใช้กับการถูกปรับ ในเวลาเฮาขับรถไปถูกจับเนี่ย เขาเอิ้นว่าถูกปรับสองเท่า ดับเบิลไฟน์ แต่คันไฟน์มาคำเดียวนั่นคืองาม บัดนี้ ยักษ์ซดน้ำร้อน อึ่งยืนบัดนี้ เวลาฝนตกหมู่นำเสาไฟฟ้า ไฟมันสิมี ไฟข้างนอกสิมีไฟนำเสาไฟฟ้า มันสิมีแมงเม่าไปไต่นำเสาไฟ อึ่งมันสิไปยืนกินแมงเม่านะ ไปเบิ่ง งามบ่งามก็เบิ่งเอาตอนนั้น ตอนแมงเม่าไต่เสาไฟมา มันก็ยืนขึ้นเลียปั๊บ งามบ่งามก็คิดเอาเอง อันละขี้ร้ายปานอึ่งยืนเขาว่า บัดนี้อันขี้คันคากทาปูนนี่คงจะบ่ต้องอธิบาย มันชัดเจนแล้ว ขี้คันคากมันก็ขี้ร้ายอยู่แล้ว แต่ดั้งเดิม แฮ่งมาทาปูนเข้าไปอีกก็บ่ต้องไปเบิ่งกันเลยว่าเถาะ อันนี้เพิ่นเข้าไปนำร้านบัดนี้แม่นบ่ล่ะ เจ้าของร้านเสริมสวยก็ทุกข์ใจแล้ว มาแล้วบัดนี้ จักสิเฮ็ดแนวใด มันสุดวิสัยของผู้สิเสริมสวยนี่นะ เดี๋ยวนี้นะ แก้วก็ไปทางหนึ่ง ตาก็ไปทางหนึ่ง เล็บเพิ่นนั่นมี 10 นิ้วทั้งเบิด มันนับได้ประมาณจักเจ็ดเล็บนี่ล่ะ อันอีกสามเล็บน่ะมันเป็นแผนที่ เป็นหม่องฮอยบักหอยไตหยังแน่ เขาสิเฮ็ดจั่งใดให้มันงามได้ เบิ่งแล้วนั่น ผมนั่นก็ปานไฟไหม้ป่าแม่ ไหม้ป่าเดือนสาม เจ้าของร้านจนเป็นทุกข์ ก็ไปเอาสรุปง่ายๆ เท่านี้เถาะ อย่าสิให้ข้อยเว้าโดนหลายเถาะ มันทุกข์ คนรอบข้างมันเป็นทุกข์ บางคนนี่เป็นสาวงามๆ แท้ๆ นะเว้ย เพิ่นไปนั่งเทิงรถโดยสารเนี่ย แกะตั้งแต่ขี้มูก เอ้า อันเอียยานนี่ บ่ได้เกรงอกเกรงใจผู้ใด บ่มีกุลสตรีสมบัติมาหยังเลยต่อไป แกะขี้มูกบ่ได้สนใจไผได้ แกะแล้วมาดมต่อ ตัดเล็บอยู่นั่นล่ะ แคะไข้แล้วก็มาดม แกะขี้แข้วเจ้าของก็มาดม มันติดนิสัยนะ อันนี้คือคนใกล้ๆ ก็มีความทุกข์ อันอยู่เทิงรถก็บ่ปานใดดอก อันคนขายก๋วยเตี๋ยวบางคนนี่แกะขี้ดังไปนำ โอ้ย ข้อยโลดเบิดอาลัยตายอยาก คันที่ว่าลุกออกหนีไปสั่งของร้านใหม่กิน มันก็ได้สั่งแล้วนะ ข้อยก็ได้แต่จอบเนาะ มึงอย่าไปเอามือล้วงก๋วยเตี๋ยวกูได้ คือบ่ขาดสายตาแล้วต่อไป ขณะที่นั่งสั่งแล้ว เพราะว่ามันได้สั่งแล้วนะ มันต้องจำนั่งนะ ต้องนั่งเฝ้า ก็สิลุ้นเบิ่งว่ามันเอามือจกถ้วยก๋วยเตี๋ยวเฮาบ่นะ เบิ่งมือมันทุกขั้นทุกตอน บ่ขาดสายตามันเถาะ นี่คือถ้าเป็นคนอยู่ในตำแหน่งไหน คนไปอยู่ใกล้นี่เป็นทุกข์ทั้งเบิดเลยมันเถาะ เป็นผู้ใหญ่บ้าน ลูกบ้านก็เป็นทุกข์ ไปเป็นครูนักเรียนก็เป็นทุกข์ ไปเป็นนักเรียนครูก็เป็นทุกข์ มันบ่ธรรมดาเด้อแม่ออกเอ้ย อันคนบ่มีธรรมะนี่ เข้าไปในห้องน้ำบางหม่องข้อยโลด โอ้ยเนาะ มันแทบจะปวดขี้บักแฮงก็เซาปวดซั่นไป จั่งใดจั่งบ่รักษาเอาแน่เนาะ ห้องน้ำนั่น คือบ่ล้างให้มันสะอาดสะอ้านแหน่ บ่กวาดบ่ปัดบ่ถูเอา นั่น หมู่ไทเฮา คันเอาธรรมะพระสัมมาสัมพุทธเจ้ามาประพฤติปฏิบัติ ทุกคนในโลกนี้โยม กฎหมายบรรดามีอยู่ในโลกเนี่ย ไม่จำเป็นเลย ไม่จำเป็นเลยกฎหมายนั่น ขอให้มีธรรมะเพียงอย่างเดียว อย่างสัจจะนี่นะ ยกตัวอย่างให้ฟัง ขนาดไปสู้คดีความกันในชั้นศาลเนี่ยนะ เพียงแค่ว่าผู้ต้องหาพูดความจริง เขาก็ยังลดโทษให้ตั้งเคิ่งหนึ่งทันทีเลยนั่นน่ะ นั่นคือผลชัดเจนที่มันปรากฏ อันนี้คือเหตุผลที่ชัดเจน อันนี้บ่ต้องไปนับผลที่เกิดขึ้นภายใน เอาแค่ภายนอกที่มองเห็นเนี่ย เพราะตำรวจเขาให้เหตุผลว่ามันเป็นประโยชน์ต่อรูปคดี ลางเทื่อเขากันไว้เป็นพยานพุ้นตั๊วนั่น เว้าความจริงนั่น สิไปเว้าหยังคักแท้ สัจจะเฮานี่ แล้วคนพอไม่รักษาสัจจะเป็นยังไงเดี๋ยวนี้ เห็นบ่ สินค้าปลอม เมื่อกี้เขาไปจับคลินิกอะไร ไบโอคลินิก ไปทำไอ้ซิลิโคนไอ้ประเภทไหนไม่รู้ ไอ้เสริมความงามอ่ะ เพราะองค์การอาหารและยาเขาไม่รับรอง ทีนี้ก็มีบางบริษัทไปสั่งอุปกรณ์เสริมความงามมาจากต่างประเทศ ซึ่ง อย. เขาไม่รับรอง อันนี้ก็คือมันผิดสัจจะเนี่ย บ่มีสัจจะ เฮ็ดของปลอมต่างๆ มียาปลอม มีซีดีปลอม มีอาหารปลอม มีปุ๋ยปลอม ทุกสิ่งอย่างปลอมหมด ปัจจุบันนี้มีบางสำนักนะ มาปลอมนิพพานอีก ปลอมฮอดนิพพานพุ้นเด้ซุมื้อนี้ นิพพานปลอม บอกว่านิพพานเป็นอัตตา นิพพานเป็นอัตตานั่นแหละ นั่นคือนิพพานปลอม แต่ถ้านิพพานไม่ปลอมนั่นคือนิพพานเป็นอนัตตานะ อันนิพพานที่พระพุทธเจ้าท่านรับรองว่าถูกต้อง อันในปัจจุบันนี้เราก็ อาตมาคงจะไม่ใช้เวลามากกว่านี้นะ เหลือเวลานิดหน่อย วันนี้เป็นวันแรก ก็ได้ไตเติ้ลได้กล่าวหลักธรรมมา เริ่มมาจากตั้งแต่เจ้าของธรรมะ พระสัมมาสัมพุทธเจ้านั่นแหละ พระองค์มีความจำเป็นจะต้องเกิดขึ้นมาในโลกนี้ เพื่อที่จะได้ยังสัตว์โลกนี้ให้พ้นจากกองทุกข์ โลกนิทรณัตถายะ ปะนะพุทธัตตัง ป ปัตถยามาเนหิ ปูริตา ทรงบำเพ็ญบุญญากตาธิการมาเพื่อความเป็นพระสัมมาสัมพุทธเจ้า เพื่อรื้อถอนขนสัตว์ให้พ้นออกไปจากโลก จากกองทุกข์ เหล่าเทพเทวาก็กล่าวอาราธนาพระองค์ว่า บัดนี้ได้เวลาที่พระองค์จงมาเกิดในโลกมนุษย์ มาปฏิสนธิยังพระครรภ์ของพระมารดา เพื่อตรัสรู้อนุตตรบท เพื่อที่จะให้สัตว์โลกนี้พร้อมกับเทวโลกนี้ข้ามพ้นจากห้วงวัฏสงสาร ก็เลยมาแก้ทุกข์ให้พวกเรานะ มาแก้ทุกข์ หลักธรรมคำสอนแต่ละข้อมีความหมายนัยยะสมบูรณ์อยู่ในตัวของมันเอง ซึ่งในแต่ละวัน 10 วันนี้เราช่วยกันขยายความออกไป ให้ญาติโยมได้เห็นคุณเห็นโทษ แต่ละข้อ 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 ญาติโยมก็ขอให้พากันมาร่วมนะ มาร่วมกันทำบุญทุกวัน มาใส่บาตรตอนเช้า มาฟังธรรมตอนเย็น เราสร้างวัฒนธรรมใหม่ขึ้นมา วัฒนธรรมของพระศรีอริยเมตไตรยนะ คือบุคคลผู้ใฝ่ในศีลในธรรม พระพุทธเจ้าบอกว่าเป็นคนเจริญ ธัมมะกาโม ภวัง โหติ บุคคลผู้ใคร่ธรรมนี้เป็นผู้เจริญ ธัมมะเทสสี ปราภโว บุคคลผู้เกลียดชังธรรมนี้จะเป็นผู้เสื่อม ไม่ว่ายุคใดสมัยใดก็จะเป็นอยู่ลักษณะนี้ พอได้ปรารภมาถึงเจ้าของธรรมก็มาถึงระบบการปกครองของสังคม อาตมาก็เลยยกเหตุผลของการบัญญัติหลักธรรมวินัยมาเพื่อปกครองสงฆ์ เพื่อความงอกงามของหมู่คณะ เพื่อความยอมรับของหมู่คณะ เพื่อความอยู่ผาสุกของหมู่คณะ เพื่อที่จะให้มีการป้องกันอาสวะที่จะเกิดขึ้นในปัจจุบัน แล้วก็มีการกำจัดอาสวะที่จะเกิดขึ้นในอนาคต แล้วก็มีการสร้างความเลื่อมใสให้เกิดขึ้นแก่บุคคลผู้ไม่เลื่อมใส แล้วก็เพื่อให้บุคคลผู้เลื่อมใสอยู่แล้วเลื่อมใสยิ่งๆ ขึ้นไป อย่างโยมมาใส่บาตรพรุ่งนี้นี่ เมื่อเรือนนี้ต้องชวนกันมาอีก เพราะมาเห็นภาพแล้ว พระสงฆ์องค์ข้าเจ้าท่านมาประพฤติปฏิบัติให้แก่บ้านตาเอ็มของเราเนี่ย ตำบลของเราเนี่ย เกิดความสงบสุข เพราะว่าพระพุทธเจ้าท่านมาสถิตอยู่ที่นี่ เทวดาก็มา ยัสสะกิละภะคะวา ปะติวัสสติ ตัตถะมเหสักขาเทวตา อารักขังขนันติ พระพุทธเจ้าจะไปสถิตอยู่ ณ ที่ใดนั้น เทวดาก็จะไปตามอารักขาที่นั่น บ้านตาเอ็มของเราก็เกิดความสุข เกิดความเจริญงอกงาม ลูกหลานเขาก็ตามมา มันเป็นบูรณาการ ไม่ต้องลงทุนสอนมากเลย ลูกหลานเขามาเห็นก็เกิดความศรัทธา นี่นั่งปนอยู่นี่มีลูกหลานมาถือศีลด้วยหลายคนเห็นไหม มีลูกสาวมาถือศีลหลายคน แต่ว่าข่อยบ่อยากมักปานใดว่ามันจักจั่นตัวนี้ ฮ้องกากๆ อยู่นี่ ก็ตกลงวันนี้เอาเท่านี้ก็พอนะ ส่วนเรื่องวินัยจะพูด 2 นาที 2 นาทีที่เหลือจะพูดเรื่องวินัย วันนี้พระสงฆ์อยู่กรรม เพราะมองดูหน้านี่ไม่มีพระใหม่ ก็คงจะทราบนะครับ เงื่อนไข มีแต่พระเก่าคงจะรู้จักว่าการอยู่ปริวาสมีเงื่อนไขอยู่สองสามข้อ การอยู่ร่วม การอยู่ปราชญ์ และการบอก การบอกนี่บางแห่งเขาก็ใช้สูตรบอกสามครั้ง ก็คือตอนเย็น ตอนตี 4 แล้วก็ตอนเช้า ส่วนการอยู่ร่วมเนี่ยพวกท่านคงรู้จักกันหมดนะครับ อยู่ที่นี่ การอยู่ปราชญ์ก็รู้ จะมาพูดเรื่องการอยู่ร่วมนิดหน่อย เอ้ย การบอกวัตรนิดหน่อย การบอกวัตรปริวาสนี่บอกครั้งหนึ่ง ถ้าไม่มีอาคันตุกะมาก็อยู่กี่วันก็ได้นะครับ บอกครั้งเดียว วันหนึ่งวันหนึ่งเนี่ย ถ้าไม่มีการเก็บวัตรก็บอกครั้งเดียวนั่นแหละ จนถึงวันขึ้นมานัดเลย ค่อยบอกอีกครั้งหนึ่งก็ได้ 3 วัน 4 วัน 5 วัน 6 วัน 7 วัน 10 วัน 20 วัน บอกครั้งหนึ่งก็ได้ ถ้าไม่มีอาคันตุกะเข้ามา แต่ที่นี่เราก็มีการเก็บวัตรกันเพื่อความสะดวก ไม่ต้องบอกบ่อย เวลามีพระอาคันตุกะเข้ามา ทีนี้บางแห่งเขาก็บอกสองครั้ง ก็คือบอกตอนเย็น คือตอนสมาทานนี่แหละ 3 ทุ่มนี้ แล้วก็ไปบอกตอนตี 4 อีกครั้งหนึ่ง ตอนเช้าก็เก็บเลย ตอนเช้าก็เก็บเลย ไม่ต้องบอกอีก ทีนี้บางแห่งก็บอก สองครั้ง คือตอน 3 ทุ่ม แล้วก็ตอนเช้าก่อนเก็บ ตอนตี 4 ก็ไม่ต้องบอก ลุกขึ้นมา ก็นั่งสมาธิยาวไปเลย แล้วก็ไปเก็บเอาตอนเช้าเลย ไปบอกก่อนเก็บตอนเช้าเลย ก็มีที่นับมานี่มีพอๆ กัน คละเคล้ากัน มีหลายสำนักเหมือนๆ กัน แต่ทีนี้ บางท่านรู้สึกว่าจะมีความเข้าใจลักลั่นนะครับ เกี่ยวกับเรื่องบอกวัตรตอนตี 4 จริงๆ แล้วไอ้บอกวัตรตอนนั้นน่ะ ถ้ามีอาคันตุกะเข้ามา ถ้าท่านไม่หนีไปไหนนี่ ยังไม่บอก จะไปบอกเอาตอนเก็บเลย ตอนมันสว่างแล้วก็ได้ ไม่เป็นรัตติเศษนะครับ ไอ้ที่ชิงบอกก่อนนั้นคือมีเหตุผลกลัวท่านกลับ เท่านั้นแหละ ไม่มีเหตุผลอื่น คือเรามีความเข้าใจสับสนกันอยู่สองประการ คือเอาเรื่องสองเรื่องไปปนกัน เรื่องหนึ่งนั้นคือเรื่องบอกอาบัติ เอาไปปนกับเรื่องบอกวัตร การบอกอาบัติกับการบอกวัตรน่ะมันคนละเรื่อง การบอกอาบัตินั้นเขาให้บอกก่อนอรุณจะขึ้น เพราะถ้าอรุณขึ้นมาน่ะเขาปรับเป็นการปิดอาบัติ เป็นปฏิจฉันนาบัติ ถ้าท่านอยากจะปิดก็ไม่ว่าอะไร ท่านก็ไม่ต้องบอก ก็ปิดไว้ แต่เวลาท่านไปอยู่กรรม ท่านต้องขออาบัติแบบปิดนะครับ แต่ที่พูดนี่ไม่ได้หมายความว่าที่ท่านปิดไว้แล้วมาอยู่อย่างนี้มันไม่พ้นนะ คือแยกก่อน ให้เข้าใจก่อน เพราะมันมีความเข้าใจสับสนทุกครั้งเหลือเกินว่า จะต้องรีบบอกก่อนอรุณขึ้น ไอ้บอกวัตรนี่ จริงๆ บอกวัตรเนี่ย อรุณขึ้นมาแล้วก็บอกได้ อย่างพรุ่งนี้มีอาคันตุกะมาประมาณตี 4 มันสว่าง แล้วค่อยบอกท่านก็ได้ ถ้าท่านไม่หนีนะครับ ไม่ขาดราตรี คือบอกวัตร อันนี้บอกวัตร แต่ถ้าบอกอาบัตินั่นต้องรีบบอกก่อนอรุณขึ้น ถ้าท่านไปบอกตอนอรุณขึ้นมาแล้ว เขาเรียกว่าเป็นการปิดอาบัติไว้ อย่างเช่นวันนี้ท่านต้องอาบัติประมาณสักตั้งแต่เช้ามาเนี่ย ก็ไปนั่งชั่งใจอยู่ เอ๊ะ จะบอกไม่บอก บอกไม่บอก บอกไม่บอก กำลังจะไปบอกสงฆ์ อ้าว ไม่อยากบอกอีกแล้ว รู้สึกสองสามอย่างประดังประเดเข้ามาในใจ ก็กลับไปอีก ไปนั่งชั่งใจอีก บอกไม่บอก บอกไม่บอก จนถึงตี 5 นั่นแหละ ท่านจะต้องตัดสินใจรีบบอกตอนนั้น ถ้าท่านจะไม่ปิดต้องรีบบอก อย่าให้อรุณขึ้นมา อันนี้เขาเรียกบอกอาบัติครับ ไม่ใช่บอกวัตร อันวัตรนี่มันจะบอกตอนไหนก็ได้ครับ จะสว่างมาแล้วบอกก็ได้ แต่เราเอาเรื่องสองเรื่องนี้มาปนกัน เดี๋ยวนี้ผมเห็นทุกงาน มักจะรีบให้บอกตอนก่อนตี 4 นี่เพื่อป้องกันกลัวราตรีเป็นราตรีขาด จริงๆ มันไม่ขาดการบอกวัตรนี่ ถ้าสว่างขึ้นมาแล้วบอกนี่มันก็ไม่ขาด เพียงแค่ว่าท่านไม่หนีไปเท่านั้นแหละ ถ้าท่านอยู่ให้บอก จะบอกตอนไหนก็ไม่ขาดครับ ไม่ขาด คือพยายามเอาเรื่องสองเรื่องนี้แยกออกจากกันให้ได้ อย่าเอาเรื่องบอกวัตรกับเรื่องบอกอาบัติมาปนกัน ก็ให้เกร็ดเพียงเท่านี้นะครับ ส่วนเกร็ดย่อยๆ อื่นก็คงจะทยอยถามทยอยตอบ อาจารย์เอี่ยมก็นั่งอยู่นี่ประจำ ท่านก็ตอบท่านได้ทุกเรื่องนะครับ เรื่องวินัย เรื่องธรรมะ ท่านตอบพวกท่านได้ ญาติโยมเองสงสัยอะไรก็ถาม ตอนหมูนี่เป็นยังไง เกิดชาติหน้าสิถืกตอนบ่ ก็ถามได้ ตอนงัวตอนควาย หยังก็ว่าไป อยากฮู้เรื่องหยังก็ถามลาว ก็ให้เกร็ดเพียงเท่านี้ครับ เรื่องบอกวัตรอันเดียวนะ บอกทันบ้างไม่ทันบ้างก็ไม่เป็นไรหรอก สิใส่เบอร์อยู่บ่นี่ฮะ ย่านจำบ่ได้นี่นะ พระมาเข้ากรรมนี่ ใส่เบอร์ เอาละ เท่านี้พอวันนี้ แมงจักจั่นตัวนี้ข้อยถ่าให้เซาก็บ่เซาจักเทื่อ ก็คงจะอำนวยอวยพรให้ท่านทั้งหลาย ทั้งพระสงฆ์องค์เจ้าเรา ญาติโยมอุบาสกอุบาสิกา ผู้มาร่วมกันฟังธรรมในวันนี้ ทั้งใกล้ทั้งไกล ให้มีความสุขความเจริญงอกงามอยู่ในศีลในธรรม ในสมาธิของพระสัมมาสัมพุทธเจ้าโดยทั่ว ท่านสาธุชนผู้ฟังทุกท่าน ธรรมบรรยายเรื่องโทษของยุค โดยท่านพระอาจารย์มหาสม สิริปัญโญ ก็จบลงในม้วนแรก ซึ่งในม้วนต่อไปนั้น มีเรื่องโทษของยุค อีกชุดหนึ่งที่ท่านบรรยายไว้คนละที่ บรรยายไว้คนละวัน ก็เดี๋ยวจะได้นำมาเปิดให้กับทุกท่านได้ฟังกันต่อ ชุดหลังนี่จะดูเข้มข้นกว่าชุดแรก สรุปแล้วก็คือ โทษของยุค ท่านพระอาจารย์ท่านได้ยกถึงยุคสมัยในแต่ละยุคขึ้นมากล่าว แล้วก็ชี้ให้เห็นถึงโทษของแต่ละยุคว่ามันมีความเปลี่ยนแปลง จากที่มันเป็นคุณเนี่ย มันกลายเป็นโทษได้อย่างไร ยุคปัจจุบัน เทคโนโลยีสารสนเทศ ข้อมูล ข่าวสาร เนื้อหา ที่ผ่านระบบโซเชียลเน็ตเวิร์ก คือระบบสื่อสารที่ทันสมัย ย่อมทำให้เกิดโทษ แก่มนุษย์ในโลกนี้ อย่างมากมายมหาศาล แต่มนุษย์เราในยุคนี้มองว่าสิ่งเหล่านั้นเป็นประโยชน์ คือมันกลับตาลปัตรกันไป ถ้าเป็นบัณฑิตผู้รู้ ผู้คงแก่เรียน ผู้ศึกษา ผู้มีประสบการณ์ จากการบำเพ็ญภาวนาศึกษา เรื่องของจิต เจตสิก เรื่องของรูป อย่างละเอียด จนเกิดความรู้เห็นแจ้งในสัจธรรมบางอย่างแล้วเนี่ย เขามองว่า โลกยุคปัจจุบันเนี้ย ที่มีความทันสมัยโดยเทคโนโลยีทั้งหลายทั้งปวงเนี่ย มันไม่ใช่ประโยชน์ แต่มันเป็นโทษอย่างรุนแรง การเป็นโทษอย่างรุนแรงนี้ไม่ได้หมายความว่าเป็นโทษต่อตา หู จมูก ลิ้น กาย ใจ คือจะทำลายให้ย่อยยับ ทำลายให้สูญเสีย ให้เสียหาย ไม่ใช่ แต่ในที่นี้ท่านหมายถึงว่า มันเป็นโทษเป็นอันตรายต่อมรรคผลนิพพาน มรรคผลนิพพานเนี่ย คือเหตุ คือผล ที่มนุษย์ในโลกควรมีควรได้ ในโอกาสที่ควร ถามว่าในยุคนี้และยุคที่ผ่านมา เมื่อ 2,600 กว่าปี ตั้งแต่การอุบัติขึ้นขององค์สมเด็จพระสัมมาสัมพุทธเจ้าที่ใต้ต้นพระศรีมหาโพธิ์ ประเทศอินเดียปัจจุบันเนี่ย ถามว่ามันเป็นโทษอย่างไร แต่ถึงอย่างไรก็ตาม ปัจจุบันนี้ โลกนั้นเปลี่ยนแปลงไปมาก เปลี่ยนจนกระทั่งจิตใจมนุษย์เปลี่ยนตามไปด้วย อย่าลืมนะว่า ศาสนาพุทธ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ตรัสรู้ความจริงแท้ ความจริงแท้ที่ไม่มีวันผันแปรเปลี่ยนแปลงไปเลย ไม่เปลี่ยนแปลงผันแปรในที่นี้ก็คือ ตัวสภาวะที่เป็นปรมัตถธรรมเนี่ย ไม่มีวันเปลี่ยนแปลง เขาเป็นของเขาอยู่อย่างนั้น พระพุทธเจ้าจะอุบัติขึ้นมาในโลกนี้หรือไม่ก็ตาม ธรรมชาติของสิ่งที่เรียกว่าปรมัตถธรรม ไม่ว่าจะเป็นเรื่องของรูป จิต เจตสิก นิพพานเนี่ย ยังคงเป็นอมตะธรรมชาติของเขาอยู่อย่างนั้น แต่พวกเราไม่สามารถที่จะเข้าไปสัมผัสไปรู้ของจริงแท้เหล่านั้นได้เลย เพราะเราอยู่ในยุคที่เป็นโทษ ยุคที่มีอะไรต่อมิอะไรเนี่ยมันเข้าหูเข้าตาเราได้ไวมาก แล้วมันก็เข้าไปบดบังดวงปัญญาของเรา ไม่ให้รู้ ไม่ให้เห็น สิ่งที่เรียกว่าปรมัตถสัจจะที่เป็นอริยสัจทั้งหลายทั้งปวงเนี่ยได้อย่างชัดแจ้ง จึงทำให้จิตใจเรานั้นไหลตกต่ำลงอยู่ตลอดเวลา นี่แหละเขาเรียกว่า โทษของยุค ยุคสมัยพุทธกาล โทษอันเกิดจากสิ่งเหล่านี้ไม่มี ไม่มีนะฮะ เทคโนโลยีสมัยใหม่แบบนี้ไม่มี ถึงแม้ว่ามี แต่มันเป็นอีกรูปแบบหนึ่ง เขาเรียกว่าเป็นพลังงานที่เกิดขึ้นจากการเจริญฌานสมาธิ แต่ก็ถามว่าไม่เป็นโทษไปเลยเสียเลยก็ไม่ได้ เจ้าลัทธิครูทั้งหก เขาก็ทำสมาธิ และไอ้สมาธิที่เขาทำเนี่ย เป็นสมาธิที่เป็นมิจฉาสมาธิ ถ้าพระพุทธองค์ไม่ตรัสรู้ ไม่แสดงธรรม พวกลูกศิษย์ลูกหาของเจ้าลัทธิเหล่านี้ก็ไม่มีโอกาสที่จะหลุดรอดออกมาจากวงจรที่เป็นโทษเหล่านี้ได้เลย แล้วโทษที่ร้ายที่สุดคือ มิจฉาทิฏฐินั่นเอง อันนี้แหละคืออันตรายทุกยุคทุกสมัยเลย ยิ่งในยุคปัจจุบันเทคโนโลยีที่ทันสมัยอย่างนี้ด้วยเนี่ย ทิฏฐิวิบัติกันเยอะมาก วิบัติขนาดไหนท่านสาธุชนก็ลองคิดดูแล้วกัน ถึงขนาดว่าออกกฎออกอะไรต่อมิอะไรออกมา จะเล่นงานแต่พระสงฆ์เราเนี่ย ให้ตายจากความเป็นพระกันอย่างเดียวเลยอะ ท่านว่าเป็นโทษไหมล่ะยุคนี้ เป็นโทษหรือยัง เป็น จะทำอะไรกับพระกับสงฆ์ คือจะสึกอย่างเดียวอะ จะเอาติดคุกอย่างเดียว มันเกิดอะไรขึ้น ลองพิจารณาดูให้ดีนะ ลองคิดให้ดีๆ อย่าคิดอะไรแบบสั้นๆ ง่ายๆ มองให้ลึกๆ ดูให้ละเอียดลึกซึ้ง ทุกอย่างมันมีเหตุมีปัจจัยทั้งนั้นเลย ถ้าไม่รู้ ให้ไปดู อปพส แล้วท่านก็จะทราบจะรู้กัน ส่วนจะเป็นอะไรอย่างไรนั้นไม่ทราบ รายการนี้แนะนำได้แต่เพียงเท่านี้นะฮะ ไปดูกัน เอาละท่านสาธุชน พูดมาจนกระทั่งหมดเวลา เดี๋ยวเราไว้ติดตามรับฟังโทษของยุคที่เข้มข้นกว่าตอนแรกนี้กันอีกในวันต่อไป สำหรับวันนี้เวลาหมดลงแล้ว อาตมาภาพต้องขอสมมุติยุติรายการไว้แต่เพียงเท่านี้ พบกันใหม่ในวันต่อไป ขอความสุขสวัสดีในธรรมแห่งองค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า จงปรากฏเกิดมีขึ้นในจิตใจของท่านผู้ฟังทุกท่านทุกคนเทอญ ขอเจริญพร กล้าคิดก็ต้องกล้าทำ อย่ากลัวถ้าทำความดี เร่งศึกษาปัญหาให้ทันท่วงที เมืองไทยจะพัฒนากว่านี้ รายการดีๆ คดีโลกคดีธรรม ขอรำพันบรรยาย ความคิดเครื่องหมายแห่งสีทั้งสามงามถนัด ขาวคือบริสุทธิ์สีสวัสดิ์ หมายพระไตรรัตน์และธรรมะคุ้มจิตไทย แดงคือโลหิตเราใส ซึ่งยอมสละได้เพื่อรักษาชาติศาสนา น้ำเงินคือสีโสภา อันจอมประชาถ้าโปรดเป็นของส่วนองค์ จัดริ้วเข้าเป็นไตรรงค์ จึงเป็นสีธงที่รักแห่งเราชาวไทย ทหาร ำไป ยงยุทธวิชัย วิชิตก็ชู เกียรติสยาม ประเทศไทยที่เจริญมั่นคงมาได้จนถึงทุกวันนี้ มิได้เกิดขึ้นจากความหวาดกลัวอย่างขลาดเขลา แต่บรรพบุรุษไทยของเราทุกยุคทุกสมัย ล้วนแต่มีความกล้าหาญและชาญฉลาด ปกป้องเอกราชสร้างชาติให้เกิดความมั่นคง โดยมีธงแห่งพระไตรรัตน์เป็นเครื่องนำชัย จึงเป็น